가요계 정식 데뷔 전부터 가수, 원슈타인, 개코 등과의 프리데비 컬래버레이션 음원을 차례로 발표하며 초대형 신인으로 주목받은 규빈. 특히 가수 아이유에 이어 실력화 10대 여자, 솔로 아티스트의 탄생이라는 점에서 가요 관계자들과 음악 팬들의 관심이 집중됐다. 가요계 정식 데뷔 전부터 가수, 원슈타인, 개코 등과의 프리데비 컬래버레이션 음원을 차례로 발표하며 초대형 신인으로 주목받은 규빈. 특히 가수 아이유에 이어 실력화 10대 여자, 솔로 아티스트의 탄생이라는 점에서 가요 관계자들과 음악 팬들의 관심이 집중됐다. 그러면서 장원정, 심은빈, 손자성 등의 친구들 이름을 언급한 규빈은 각각 따로 친한 친구들인데 데뷔 준비 과정에서 제게 심적으로 크게 도움을 주고 응원해준 친구들이라며 고마운 마음을 거듭 강조했다.